ㅋㅋ 지하 안녕 지하 엄마 엄마 안녕 귀여워 아이가 이뻐 아가 울어? 아가 울었어 아가 왜 울지? 배고파서 울었나? 어? 세상 귀엽다. 나 또 여기. 뭐 할 거야? 아, 나 한 번 쉬었다. 다리 한 번 쉬고 왔으니까 다시 여기. 와, 많이 했다. 어? 트럭에 실어야 되나? 귀여워. 트럭? 트럭 어디다 실을 거야? 약간의 우유 먹고 있죠? 우와! 우와!